눈바람이 날립니다. 지금 밤 10시 반이 넘었는데요. 지금 사방이 지금 하얀 눈입니다. 근데 이 눈이 오니까 여러분들 맨발 하시기가 쉽지 않으시죠? 그래서 저는 지금 매일 걷는 맨발길에 와가지고 여기를 지금 빗자루로 쓸었어요. 여기 좀 빗자루가 여기 있잖아요. 그래서 이게 몇 미터나 될까요? 한 15m 정도 될 것 같은데, 이거를 이렇게 쓸어가지고 슬리퍼 여기 있고요. 빗자루로 쓸고 지금 한 1시간째 여기서 지금 맨발하고 있습니다. 물론 수시로 발등을 이렇게 주물러야 돼. 이렇게 주물러야 돼. 마찰을 하고요. 자칫하면 동상이 걸릴 수 있으니까 이렇게 하고, 여기서 지금 이제 체조하고 단전치기 200번 하고, 그리고 지금 저기 가서 저기 바위에 푸시업을 지금 이제 또 할 생각입니다. 이거를 촬영을 할 수가 없으니까 제가 가서 이렇게 가가지고 여기다가 제가 푸시업을 하겠습니다. 이 눈보라가 막 눈바람이 이렇게 칩니다. 바람이 막 엄청나게 날리네요. 발바닥이 완전히 시원합니다. 제가 여기서 푸시업을 하고 다시 사진을 찍겠습니다. 방금 푸시업 20회 실시했습니다. 잠깐 쉬었다가, 지금 발이 막 꽁꽁 얼었죠? 여기를 좀, 이렇게 쓰다듬어 가지고 마찰을 해서 동상을 예방합니다. 이 발도 마찬가지. 이렇게 하고 다시 푸시업 하겠습니다. 다시 20회 했고요. 잠시 쉬었다가 다시 마지막 20회 3세트 하겠습니다. 3세트 마쳤습니다. 여기 막 저쪽에 황토가 지금 여기까지 와가지고 완전히 황토 인자국이 됐네요. 다시 이쪽으로 와가지고 이게 지금 제가 걷는 길입니다. 저쪽에 배드민턴장이 있고요. 여러분들 내일 아침에 주변에 맨발 걷던데 이렇게 빗자루를 가지고 가셔가지고 눈을 일단 쓰셔야 돼요. 그래야 맨발 하기가 쉬워집니다. 그러면은 이 정도 한 5m 정도를 확보만 하시면은 거기서 얼마든지 장시간 맨발을 할 수 있습니다. 수시로 발 주물러 주시고요. 옷은 당연히 두텁게 완전 무장하고 그렇게 나오시면 됩니다. 그러면은 눈이 와도 추워도 다 이겨나갈 수가 있습니다. 여러분들 모두 이 겨울을 강인한 정신으로 스스로를 연마해서 마치 대장장이가 시뻘겋게 단 쇠를 망치로 계속 내려쳐서 명검을 벼리어내듯 강인한 신체와 정신을 갖는 그러한 건강한 삶으로 강인한 인간으로 우리 스스로를 만들어 나가면 좋겠습니다. 그러면 어떠한 질병도 어떠한 노화도 다 이겨나갈 수가 있습니다. 여러분들 편안한 밤 되시고요. 이제 저도 들어가겠습니다. 감사합니다.